อ๋อ พี่น้องเนาะ มาฮอดน้ำห้วย ได้อยู่เนาะ ได้อยู่ ได้อยู่ ไปแล้ว โอ้ ผู้เจ้าก็ลัดหาช้อนเอาปลายังพี่น้องเนาะ เด็กน้อย โอ้ย น้ำจนไหลห้วยทางนี้ โพดโพ สบาย ยังคือเอาหนังกะตี้ เอาหนังกะต้าฮัดไว้หนังโทรศัพท์เจ้าน่ะ เบิ่งหา แต่มัน เปลี่ยนหน้าจอใหม่ เปลี่ยนหน้าจอใหม่แล้ว ค่อยไปค่อยมาเด้อ ทางมื่นครับ เอ้า เจ้าเล็กซี่ซ้ำบ่ เอาเนาะ เอา ไปแล้วพี่น้องเอ้ย เรียบร้อย ไอ้ป้าซ้ำบาดนี่ เออ ไปซักแบตก่อนว่าซั่น คือว่าแบตสำรอง สำรองก็มีว่า บ่ล่าเอาไปว่ะ อ้าว พี่น้องเอ้ยเนาะ ฝนตกกะแข่ง น้ำกะแข่งกะลุย พี่น้องเอ้ย ก่อนเดินทางพากันไปหาทั้งไอ้แก้วเนาะ แข่งฟ้าแข่งฝนไป ทางแล้ว สบายดีเด้อพ่อแม่พี่น้องเลยเนาะ มื้อนี้ก็มานำกันสามคน โดย โอเค เด้อพี่น้องเด้อ ตู้โจยสบายดีประตู โดย เป็นน้ำประตูนั่งรถขึ้นมานำจักเห็นฝนตกค่ำเลย ฟ้าฝนมานำ เอาฟ้าฝนมานำประตูดีเนาะ อ๋อ เปิดประตูลงอีกแล้วจ้ะ ทางอยู่เนี่ย ฝนยังสิเช้าอยู่เนาะ ฝนตกดีเด้อ แต่ว่ายันถนนมื่นนั่นแหละพี่น้องเนาะ มื่นแล้วมันยังบ่ทันว่า บ่ทันว่านั่นปานใดเนาะ บ่แฮงปานใด คือน้ำฝนนั่นแหละ คันยามฝนดีๆดอนะ มันทางมันเละแน่นอน นี่มันตกมันก็เกินไปเลย คือว่าแหละทางกับพี่น้องเอ้ย ยังมันเป็นขุมเป็นหยัง เฮาบัดแล่นรถมันบ่ได้ช่วงบ่ได้เสมอนะพี่น้องเนาะ มันแบบจักหน่อยหยุดไปจักหน่อยหยุดจักหน่อยหยุดจักหน่อยหยุดอยู่ ติดตามเบิ่งนำกันพี่น้องเอ้ย เป็นได้แต่เช้าเนาะ 10 เช้า 10 เช้า 30 เนาะ เช้า ถือว่าชุ่ม ตกแฮงอยู่ดงมดพี่น้องเอ้ย ดงมด กำลังสิมุ่งหน้าเข้าไปหาไอ้แก้ว อยู่บ่อนน้องอาเบยเนาะ เห็นว่าเพิ่นว่าทางคลิปเว้าสัญญาเอาพร้อมอย่างเพิ่นเอาลูกเอาเมียไปเบิ่งดินใหม่ว่า คือว่ารถถอกรถไถจะว่าย้ายไปอยู่เลยไปจัก ย้ายมาอยู่เลยเดี๋ยว เพราะว่าเพิ่นได้ดินแล้วเพิ่นก็สิย้ายไปอยู่เลยไปจักแหล้ว ทางพี่น้องเอ้ย โอ้ย เขาว่าลูกก็อยู่หั้นอยู่แล้ว อ๋อ โอ้ย เนาะ อย่าพี่น้อง เป็นตะลุก เป็นตะลุก เป็นขุมไปที่แหละ ที่ว่ามันยากอะนะ ถ้าว่าเป็นรถจักรอะ สิสะดวกอยู่ ไปการมากะ อ๋อ พอดีเรากลับเมือได้ล้างรถคือเก่าเจ้า ล้างแล้วก็ขึ้นมาแล้วก็กลับเมือก็ล้างคือเก่าอีก ธรรมชาติยามนี้เอาเรื่อยอยู่แล้วไง ยามนี้ห่วย ยามฝนเด้ ออกมาแล้วก็ชุ่ม เห็นจักหน่อยก็ตกกะตกมุ่งแล้วเราประตู โดย ตกเรื่อยไปนี่ ไปจ้ะพี่น้องเนาะ ตามเบิ่งนำกันตอนต่อไป ที่ฮอดบ้านน้องอาเบยพุ้นแหละพี่น้องเอ้ย อ๋อ พี่น้องเนาะ มาฮอดน้ำห้วย ได้อยู่เนาะ ได้อยู่ ได้อยู่ ไปแล้ว โอ้ ผู้เจ้าก็ลัดหาช้อนเอาปลายังพี่น้องเนาะ เด็กน้อย โอ้ย น้ำจนไหลห้วยทางนี้ โพดโพ ตกแฮงอีหลี มันโฮมเลย น้ำโฮมเนาะ หลายบ้านเลย ตกแฮง น้ำห้วยลง มันก็ตื้มกัน มันก็ล้นห้วยตาตาดเนาะ ฝนตกแฮงพี่น้องเอ้ย หนทางก็ ต่ออีก ต่ออีกยังบ่ฮอดพี่น้องเอ้ย เห็นน้ำล้นผายตาตาด พระเจ้ามาสอนมาหยัง สิมีป่าไว้เนาะ ว่ากัน ย่านบืดจากหนองจากหยังเด้ อ้อ หนทาง ดินจนเถิก มาวันนี้ดินจนหล่อนจนเถิกว่าทางพี่น้องเอ้ย ก็สิเซาคอนหลายเติบอยู่เนาะ เอาคอนกะเป็นขุมเป็นบ่อนะ แฮงนี่มันว่าดังใหญ่อยู่บัด เออ มันว่า ต่อกันอยู่เนาะ ต่อกันเนาะ คือแบบนี้ หลังเขาออกมาจะบิดเด้ เห็นหน่อยก่อน อย่าทางเข้าไปหาบ้านน้องเบยเก่า นี่ว่าทางเข้าไปนั่นมันจะไปนะ แม่ เอาทางไปสร้างประวัติต้อง ต้องมันก็สิเป็นตมพุทธอะไรบาด มันตกเนาะ เดี๋ยวนี้ไปเวลาแล้ว มันก็ตมคือกันแล้วใช่ แต่หลังนี้ก็หลังใหญ่อยู่ แต่ว่ามันเก่าเขาว่านั่นนี่ ตกแฮงทางนี้พี่น้องเอ้ย มึงในน้ำเต็มไฮ่นา ผู้ผู้เบิ่นๆอยู่ เพราะหว่านกล้าหว่านมุ้งได้เบิดแหละแถวนี้ เออ อยู่พี่ อยู่พี่แฮง อ๋อ แถวนี้น้ำจนท่วมเฮือนเนาะทางนี้ เออ มึงเนี่ย พี่แฮง เออ วิ่เนาะ ต่างคือเรา เออ น้ำเต็มคันไฮ่คันนาพี่น้องเอ้ย ผู้คือสิฮอดยามไฮ่ยามนาแทบบาดนี่ทางนี้ อุ้ย ตกแฮงเด้อฝนทางนี้ ตกก็เริ่มบ่มีลมแล้วบัดนี้ เออ มันตกเรื่อยเด้ โอ้ เอาเบิ่งบรรยากาศนำกันพี่น้องเอ้ยเนาะ บางหม่องบ่อนก็ท่วมฮอดหน้าเสาเฮือน หน้าเฮือน โอ้ น้ำโต เต็มถนนหนทาง โอ้ แน่ ท่วมเบิดแถวนี้ มันมีหม่องไหลเนาะ มันเป็นหนอง โอ้ น้ำเต็มคันไฮ่คันนา มันยังอื่นบ่ทัน อุ้ย อื่นบ่ทัน บ่คือถอกแค่เฮือนเนี่ย มันยัง โอ้ย มันได้บ่คืบหนึ่งอะ มันลงไปนะ วันนี้มันตกเรื่อย อยากกลัวอยู่แล้วเขาว่า ลงไปเลิกเติบ เออ สภาพกันนั่นอยู่ เออ เซอยู่ เซอยู่ ไถเอาใช่กองเข่งอยู่อะ ไถสองสามคันพู้นน่ะ ไถสองคันพู้น เออ เซกับรถไถนี่ ไปสองนี่ โอ้ เออ เรามัน บิดอีกโค้งนี่กะใกล้สิฮอดจุดชมแล้วพี่น้องเนาะ ติดตามเบิ่ง เปิดภาพมามื้อนี้ก็ลงรถมาแล้วพี่น้องเนาะ โอ้ ทางลุงโจย แล้วว่าสัญญาเพิ่น โอ้ มาวันนี้รถ เพิ่นถมดินถมดอนเนาะ ทั้งน้องอเวย น้องอเวยพี่น้องเนาะ เข้าหาน้องอเวยก่อน อยู่อยู่บ่ อ๋อ บัดถมดินแล้ว บัดนั้นว่ากระตูบบัดอยู่ลุบนี่เนาะ บัดน้ำมาเนี่ย ฝนตกมานี่มันบ่ไหลเข้าเฮือนบ่นี่ อ๋อ โอ้ หลังคาน้ำบ่ดอกบ่ดานมันก็เฮ็ดเป็นที่เรียบร้อยเนาะ โอ้ ทั้งน้องเวยก็ โอ้โหย เข้าบ่ดีพี่น้องเอ้ยเนาะ น้องเวย สบายดี สบายดี เออ ดีว่าบ่ค่อยสบายปานใดนะ มันเป็นจั่งใดน้อง คือว่าบ่สบาย อิหยังคือ เอาหนังกะตี้ เอาหนังกะต้าฮัดไว้หนัง อันน่ะ โทรศัพท์เจ้าน่ะ เบิ่งหั่น แปะ มันเปลี่ยนหน้าจอใหม่ เปลี่ยนหน้าจอใหม่แล้ว อ๋อ น้ำไหลเข้าไปเลยแถวเนาะ กินข้าวยังมื้อนี้ ยังบ่ได้ ยังบ่ได้กินอยู่ บ่ได้เห็นกันแต่หึงเลยพี่น้องเนาะ เปลี่ยนจอใหม่คือเอาหนังกะตี้ฮัดไว้ใช่ป่ะนี่ 30 นาทีจังเปิดได้ อ๋อ เพิ่นในนั้นเนาะ ไผเปลี่ยนให้ใหม่นี่ หาบัตรไปซื้อ บ่ว่าสัญญาบ่เปลี่ยนให้เจ้านะ แม่ฮัก แม่ฮัก โดย อ๋อ ถมเจ้ารถน้องนี่ดินนี่ 10 ปลายรถ 10 ปลาย เออ บัดนี้สิบ่หันไหนสิปลูกผักบ่บ่นั่นน่ะ พี่น้องเนาะ เบิ่งแหน่ ในเฮือนในซานมันก็ เข้าไปเลยนี่เนาะ น้ำซึมเข้ามานี่บ่พี่น้อง ฝนตกแฮงเด้เมื่อกี้นี่ ไหลเข้ามาเลย เพราะว่ามันต่ำเด้ เพราะว่าเพิ่นถมดินนี่มันสูงเลยบัดนี้ อ๋อ แต่ว่าเฮาสูงสิเฮาย้ายไปอยู่พุ้นเนาะ ปลูกอยู่เทิงพุ้นเนาะ ได้เรื่องเนาะ เออ คือว่าได้ คือว่าทางสาวบุญสิมาเข้าไฟเจ้าเห็นบ่ แม่นบ่ บ่ จากไสมาหาไสน้อง น้องเบย เอาหลักไฟอยู่ไสซะ ไกลเติบเด้เนาะ ว่าทางสาวบุญเพิ่นก็มาอยู่พุ่นนี่พี่น้องเนาะ ว่าสิมาเข้าไฟให้ทางน้องอาเบยเนาะ เอาสิคือสิไกลเติบแล้ว หลักไฟนี่พู้นแหละ ในพู้นแหละพี่น้องเนาะ แต่ว่าเวลาฝนตกหนักๆนี่ ไหลท่วมไปเลย นี่พี่น้องเนาะ อ๋อ ดินดอนตอนหญ้าเพิ่น อันนี้เพิ่นสิเฮ็ดนานพักบ่นี่ เออ นานพัก เออ เฮ็ดนานพักเนาะ อันบอกทางเอื้อยเพิ่นว่าสิไปซื้อในพักก่อนเด้อ เขาเดียวอะ พาน้อง ว่าหญ้า ก่อนไปเอาโทรศัพท์เลย ว่าดีเด้อตุ๊ ว่าหญ้า สบายดี สบายดีบ่เพิ่น โดย คือไปยืนแข้งแดดแท้น่ะ มาเบิ่งที่ดิน ดินไผตอนนี้น่ะ ดินไอ้แก้วเด้ โอ้ ดินไอ้แก้วหั่นบ่ โดย เพิ่นอยากเห็นดินไอ้แก้ว อ๋อ กับไอ้วัดแหละ นี่ได้ตกลงซื้อขายกันเรียบร้อยแล้วบ่ ยัง แต่ตกลงกันซื้อขายแท็กข้างในแหละ แต่ว่ายังบ่ทันได้มอบหมายว่าเป็นที่ดินของอ้ายเพิ่น เพราะว่าเงินเขาเจ้ายังฝากมา อ๋อ ถ้ารอแต่ มื้อนี่แหละ ประมาณ ถ้ารอแต่งบเนาะ ใจบ่ปานใดนะ เอาทุกคน บัดนี้ โดย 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 ตุ๊โจ้ยหรือว่าลุงโจ้ยก็ได้เห็นที่ดินเป็นที่เรียบร้อย เฮาก็สิได้จบคลิปเพียงเท่านี้ แปะกับน้องอาเบยพี่น้องเนาะ อ๋อ โถ่ เป็นไรประตูคักอยู่บ่ มันก็ได้ถมหลายอยู่แหล้วเนาะ จักเมตรคูณจักเมตรก่อนว่านี่ อัน 15 คูณ 18 15 คูณ 18 โดย อ๋อ 15 คูณ 18 อันน้ำบาดาลนี่ก็คือมาเซแทบบาด เซขึ้นถึงเหนือพี่ เออ เพิ่นปลุกเลย เพิ่นบ่ได้ลาตีนได้หยังมันบ่ อันนี้ เอา สรุปแล้วก็ดินของทางอ้ายแก้วนี่ก็ยังบ่ทันได้ว่าตกลงซื้อขายอะไร ตอนนี้ยังรอถ่างบเนาะประตู โดย ยังรองบอยู่ มื้อนี้มากับประตูโจย มานำกันพี่น้องเอ้ยเนาะ บ่มีดิน ดินหยังถมให้แบบให้มันชูสิหันได้ เบิดหลาย โอ้ย บ่หลาย นี่แบบน้องเอาเบอร์นี่ เออ ตัดสินใจไปนะ ไปปลูกกระท่อมก่อนเด้อ ไปถมหลังมานี่ บ่อนพักบ่อนเซานี่น้ำมันไหลเข้าเต็มทึ่งเบิดเลยนี่ โอ้ย มันเป็นหมดอันนี้ น้ำมันขึ้นนี่ ถมนี่เบิดล็อก 20 กว่ารถพุ้น บ่ได้แล้ว เนาะ ซื้อดินบัดเท่าไหร่เพิ่นว่า จักล้านบาท 34 ล้าน ฮะ 34 ล้าน อ่ะ 14 ล้าน 14 ล้าน เออ บัดนี้เจ้าบวกเข้าไปทั้ง บวกเข้าไปถมอะไรมัน ถมดินอีกบาดนี่ โอ้ย ดินนี่ก็ตกอยู่ 10 กว่าล้าน ซ้ำซื้อดินพุ้นแหละ เออ อ๋อ ตกอยู่ 20 30 ล้านพุ้นนะทั้งเบิดน่ะ เพื่อจะได้ปลูกเฮือนอยู่ เพื่อ โอ้ หลาย ถ้าเฮาไปซื้อเอาดินแบบ หลาย เพียงๆเลย พอ ล่าม แล้วก็ยังทำเบิ่ง อันพ่อเพิ่นว่าสิทำเบิ่งแล้วสิทำเบิ่งสมัยนะ อ๋อ สมัย ว่าทางคุณทางประตูโจยว่ามีดินมันจะขายอยู่เนาะ ทางบ้านประตูโจยพี่น้องเนาะ ตอนนี้เพิ่นกลับเมือแล้วบัดนี้ ยังบ่ตกลงกันเลย ถ้ารอแต่งบมา งบบ่พอพี่น้องเนาะ ได้ยินเพิ่นเว้าสิเนาะ เออ ไปเบิ่งแต่น้องเบยนี่ยัง 10 ปลายรถเลยเด้นี่ เดี๋ยวไปแล้วนี่ น้ำมันบ่โตนเด้ นะ เออ ให้มันไปอยู่พุ่นน้ำ เออ มันค่อยลง ค่อยลง สิน้ำไหลไปไหลมา ต่อ ต่อหมดสินะ มันเข้าฮอดเฮือนพุ้นเด้นี่ เออ เข้าฮอดเฮือน เห็นบ่ เอา เอ้ย เหยียบขี้ตมแล้ว แนวเฮือนอยู่ตะลุกเนาะ อ้าว ใช้บ่องหนึ่งหะ ไปใช้บ่องหนึ่งหะ น้องเบย เพื่อไปเยี่ยมแม่ว่าอยู่ไส อยู่หยัง ท่าแขก เออ เป็นจั่งใดเพิ่นก็อยู่ดีมีแฮงอยู่เนาะ เออ มันบ่ได้อยากมานำเจ้าบ่ มีครอบมีครัวได้เนาะ แดก แดกมีดอกมา น่าตากระตังอันนั้นแล้วบ่ แดก สิไปไสบัดนี่ ไปสักแบตก่อน ไปสักแบตเลย เอ้า แบตนั่นเด้ซะ แบตอันสำรองเจ้าเด้ซะ บ่ละ นำบ่ละ เออ นำบ่ละ เออ ค่อยไปค่อยมาเด้อ ทางมืดครับ เอ้า เจ้าอเล็กซี่ซ้ำบ่ เอาเนาะ เอา ไปแล้วพี่น้องเอ้ย เรียบร้อย ไอ้ป้าซ้ำบาดนี่ เออ ไปสักแบตก่อนว่าซั่น คือว่าแบตสำรองสำรองก็มีว่า บ่ล่าเอาไปว่ะ อ้าว ไปซะพี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็พักก่อนพี่น้องเนาะ จั่งใดก็ติดตามเบิ่งกันอีกเทื่อ เพราะว่าเฮามาก็บ่พบทางอ้ายแก้วเพิ่นเนาะ เพิ่นมาแล้วเพิ่นกลับเมือหั้นนะ เพิ่นกลับแล้ว เพิ่นมาเบิ่งดินแล้วพี่น้องเอ้ย มาลังรอถาม นี่ เพิ่นหมอกมาซ้ำพี่น้องเนาะ หาน้องเอาเวยก็ไปปะอะไรกินนี่ อ้าว อ๋อ นี่ 15 คูณ 18 เนาะ 14 ล้านติ ถือว่าแพงอยู่เนาะ ถนนทางก็มื่น เป็นโศกเป็นหยัง เพราะว่าน้ำตอนนี้มันตกหนัก มันไหลลงนี้แล้วพี่น้องเนาะ แต่ดินน้องเอาเวยก็ยังกระตูบมันจนสิบ่มีหม่องอยู่แหละ เอา จั่งใดก็ติดตามเบิ่งนำกันเนาะพี่น้องเนาะ ว่าทั้งมื้อนี้ทั้งบ่าวเผยก็สิได้พบพ้อทั้งอ้ายแก้วเพิ่นอยู่บ่เนาะ เพราะว่าเพิ่นกลับเข้าไปในบ้านเพิ่นแล้ว ว่าเพิ่นออกมาเบิ่งดินเบิ่งดอนก็ยังตกลงกันก็ยังบ่ได้เอาพี่น้องเนาะ เพราะว่างบทางเขาบ่าวพรบ่าวหล้าเพิ่นบ่พอบ่ดีใดเนาะ อันนี้ก็ถ้าติดตามเบิ่งทางบ่าวพรบ่าวหล้าเนาะพี่น้องเนาะ เพราะว่ามันเป็นเคสของเพิ่นพี่น้องเนาะ ทางบ่าวเผยก็ยังบ่ฮู้เรื่องราวใดๆดอกเนาะ เพราะว่ายังบ่เคยสัมภาษณ์ถามไถ่เบิ่งทางอ้ายแก้วเพิ่น เอาพี่น้องเอ้ย ไปจ้ะพี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวเผยก็ขอตัวจบคลิปแล้วพี่น้องเนาะ ก่อนอื่นก็ขอขอบบุญขอบคุณ FC พ่อแม่พี่น้องเบิดสู่คู่สู่คน ที่เข้ามาติดตาม เป็นกำลังใจทางบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวเผยไป อ้าว ผู้ เพิ่นเอาดินมาใส่น่ะ เย็บ คาแล้วบ่ เลือก อ๋อ เจ้าไปแก่ดินมาใส่ถมเฮือนบ่ หาน้องเบยก็หนีไปปะได้พี่น้องเอ้ยเนาะ เดินทางมาจักแข่งฟ้าจักแข่งฝน หาแก้วก็บ่พ้อบาด ไปเข้าไปในบ้านแล้วกับเขาทั้งบ่าวพรบ่าวหล้าเนาะ เอ้า บ่ฮู้ว่าสิพ้อหน้าพ้อตาเพิ่นบ่มื้อนี้พี่น้อง รอลุ้นรอชมเบิ่งเด้อเนาะ โอ้ เขาเจ้าไปท่วนดินเนาะ เร่ง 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 เยียบ โอ้ โอ้ ดึก เอา สบายดีเด้อพ่อแม่พี่น้อง สบายดี พบพ้อกันคลิปหน้าคลิปต่อไปเนาะ